나고야 교회가 생긴 지 얼마 후에 나고야에 지진이 일어난다는 그런 소문이 매스컴으로 이런 데로 많이 나왔었습니다. ですが、教会が建てられたばかりの頃、名古屋に東海地震が起きると、大きな地震が起きるということがずっとマスコミで騒がれました。 저는 한국에서 왔기 때문에 한국에는 지진이 그 당시에는 없기 때문에 지진을 경험하지 못했어요. 私は韓国教会から派遣されましたので、韓国ではあまり地震がありませんから、それまで地震を体験したことがありませんでした。 근데 그때 나고야에 한 달에 2번 정도 이상 4도 정도, 3도 정도 그런 지진이 계속 일어났었습니다. ですが確かに東海地震が起こると言われていた頃、名古屋ではほとんど毎月に2回ぐらいは震度3から4ぐらいの地震が度多く起こっていました。 그날도 교회에서 기도하고 있는데 막 지진이 일어났었어요. その日も教会で祈っていたら地震が起きて揺れ始めました。 이런 의자가 아니고 저 4층에 있는 그는 2층에 있는 의자인데 막 이렇게 흔들렸습니다. その頃はこのような長椅子はなくってパイプ椅子だったんですけれども、パイプ椅子が大きく揺れたわけです。 저도 본능적으로 주님 어떻게 하면 이 지진이 없어집니까? そこで本能的に祈りました。主よ、どうすればこの地震がなくなりますか？ 그러더니 제 마음속에 평안함을 주면서 전도 운동해라, 복음을 전하라. そうしたら神様が私の心に平安をくださりながら、こういう御声が聞こえてきました。福音運動をしなさい、伝道運動をしなさい。 그래서 제가 이렇게 또 기도했어요. 우리 교회는 아직 지금 개척해서 전도할 만한 그런 성도가 없습니다. そこで言いました。ですが私たちの教会はまだ開拓して始まったばかりで、大きな伝道運動ができるほどの生徒はいません。 그러나 반드시 전도하겠습니다. ですがそのような現状でも必ず伝道します。 성도들이 훈련이 돼가지고 정말 꼭 전도하겠습니다. 生徒たちが訓練を受けて大きく伝道運動をしますと。 그 전도할 테니까 재앙을 없게요. そして私たちが伝道をしますから災いを止めてください。 근데 주님은요 그 기도를 들어주셨어요. そう祈りました。そうしたら神様はその祈りを聞いてくださいました。 지금 27년 동안 중부권에는 지진이 없었어요. それからもう27年経ちますが、この東海地方ではずっと地震が起こっていませ 여러분 ん。 알겠지만은 큰 태풍도 안 왔고 큰 뭐 피해가 없었어요. 皆さんご存知のように、大きな、台風が上陸したりとか、風数で大きな災害が起きたりしたこともありませんでした。 우리 하나님은 전능하신 분입니다. このように神様は、私たちの神様は全能な神様です。 정말 은혜의 하나님, 사랑의 하나님이십니다. 愛の神様であり、恵みの神様です。 그래서 우리가 정말 재앙을 막게 해달라는 기도를 들어주세요. ですから私たちの災いを止めてくださいという祈りを聞いてくださいます。 하나님은 재앙을 원하지 않고 구원을 원하십니다. 神様は災いを望んでおらず、人々の救いを願っておられるからです。 하나님 구원, 전도, 선교를 하겠습니다. そこで神様、私たちが救い運動、伝道宣教をします。 그 기도를 하면서 이 재앙이 없게 해달라고 하면 반드시 재앙은 사라집니다. そのために災いを止めてくださいという祈りをするとき、神様は必ず災いを止めて、災いは消え去ります。 지난 7월 달에 뭐 세계에서 일본의 만화가가 뭐 일본 큰 지진이 일어난다고 그런 말을 해서 관광객들도 많이 안 왔다고 그래요. この先月の7月の場合は、日本のある漫画家が7月に大災害が起きるという予言をしたということが世界中に広まって観光収入も激減しました。 그러나 하나님 정말 우리 교회가 일본뿐 아니라 세계 선교를 하겠습니다. 그래서 선교지에 갔다 왔습니다. ですが私たちがこの日本の災いを止めます、伝道宣教で災いを止めますという思いで宣教地に行きました。 하나님의 은혜로 7월 달에 아무 문제 없었습니다. そしたら神様の恵みで4月に何の問題もありませんでした。 우리가 8월 달에는 참 우리가 기억하기 힘든 그런 일본의 불행한 일이 벌어집니다. また8月は本当に忘れがたい不幸がこの日本で起きた年です。 8월 6일 날에 히로시마에 9일 날에 나가사키에 원자 폭탄이 떨어진 날입니다. 8月の6日には広島に、9日には長崎に原爆が投下された日です。 많은 사람들이 희생을 당했어요. 多くの人たちが犠牲になりました。 사실 누가 피해자고 가해자가 아니라 다 우리는 가해자입니다. 実のところ誰かは被害者、誰かは加害者というわけではなく、実は誰もが被害者です。 그게 바로 복음이 없어서 그랬던 것입니다. 福音がなくて起きている災いだからです。 그래서 이것을 우리는 막아야 하고 다시 이런 두 번 다시 그런 슬픈 일이 재앙이 오지 않도록 막아야 할 책임이 있는
사명이 있는 교회입니다. ですから私たちはこれから起きる災いを止める使命を持った教会です。 그래서 오늘 성경 제목이 재앙을 막는 사명이라는 제목으로 말씀을 전합니다. そこで本日のタイトルは災いを止める使命です。 바울이 이 로마로 선교로 가는 도중에 큰 태풍을 만났습니다. パウロもそうでした。パウロがローマの宣教に向かっていたところ大きな暴風に遭ってしまいます。 그 배 안에 276명이 타고 있었는데 パウロと同じ船には270人が乗船していましたが、 풍랑 앞에는 아무 수무책이었습니다. どんなに熟練した船乗りだったとしてもこの嵐の前ではどうすることもできません。 그런데 바울 한 사람 때문에 하나님이 276명을 다 생명을 살렸습니다. ですが神様はこのパウロがいるがゆえにパウロと同船していた276人を全員救ってくださいました。 그와 같이 우리가 정말 이 복음을 위해 살겠습니다. 복음을 전하면서 살겠습니다. 한다면은 그 우리 성도 한 사람 때문에 그 가정, 가문, 그 지역, 국가, 세계가 살아날 줄 믿습니다. 同じように聖女の皆さんがこの福音を伝えるために生きていきますという使命をつかむとき、皆さんの家族、周り、親戚、友人、現場、神様がすべて守ってくださることと信じます。 왜 재앙이 오는가? 성경에만 이유가 있고 어떻게 하면 없어진다는 답이 성경에만 있습니다. なぜ災いを止めることができるのか。それは災いが起きる理由も聖書が証ししていますし、その災いを止めることができる方法も聖書が証ししているからです。 첫 번째 대지입니다. 재앙을 막는 복음. そこで一つ目です。災いを止める福音。 원래 인간에게는 재앙이라는 게 없었습니다. 本来の人間には災いはありませんでした。 에덴 동산에는 재앙이 없었습니다. エデンの園には災いはありませんでした。 그런데 재앙이 시작된 것은 왜 생겼습니까? なのになぜ災いが起こり始めたんでしょうか。 왜 끝나지 않습니까? なぜ災いが終わらないのでしょう。 창세 3장 사건 때문에 그렇습니다. 創世記3章の事件のせいです。 창세 3장 사건은 실제 있었던 사건입니다. 創世記3章の事件は実際に存在する話です。 그 사건을 일으킨 장본인이 있습니다. そしてこの創世記3章の事件を起こした張本人がいます。 3장 1절과 2절 4절에 뱀이라고 나와 있습니다. 3章の1節から4節を見てみると蛇がという言葉が出てき 그건 ます。 단순한 동물의 뱀이 아니라 마귀 사탄을 말합니다. この蛇は単なる動物の蛇のことではなく悪魔サタンのことを表しています。 그 마귀에 의해서 재앙은 시작됐습니다. この悪魔によって災いが始まったことがわかります。 그래서 하나님은 바로 인간에게 재앙을 해결하는 길을 열어주셨습니다. そこで神様はすぐに災いを止める解決策を与えてくださいました。 창세 3장 15절에 여자의 후손을 보내사 이 재앙을 일으키는 마귀 뱀 머리를 깨뜨리겠다. 創世記3章15節女の子孫を使わして災いをもたらす悪魔サタンを踏み砕く。 이 국구련이라고 이 위안본부에 유역에 가보면은 큰 동상이 그 구조물이 있습니다. 国連本部に行ってみると 조각물이 있습니다. 大きな騎馬像があります。 멀리서 보면 마귀가 괴물처럼 보여요. 遠くから見てみると怪物が存在していて 가까이 가보면 무기들로 만들어졌어요. その怪物を近くに寄ってみるといろんな武器のパーツで構成されていることがわかりま 즉 す。 마귀가 이 전쟁을 일으키는 장본이라는 거죠. つまり怪物悪魔こそがこの戦争を起こしている張本人だとわかるわけです。 말을 따신 그리스도께서 창으로 마귀를 딱 죽이는 그런 동상이에요. そして馬に乗ったイエス・キリストが槍でその怪物を刺し殺すこのような騎馬像があります。 그러니까 이 마귀란 존재는 전쟁을 재앙을 일으키는 마귀란 존재는 예수 그리스도로만 끝나는 겁니다. このように災いを起こし災害を起こし戦争を起こす悪魔サタンはただイエス・キリストによって終わることがわかります。 그게 하나님의 약속이에요. これが神様の約束です。 그 예수 그리스도가 바로 하나님 자신이라는 것을 말합니다. そしてこのイエス・キリストは神様ご自身です。 하나님만이 마귀를 멸하셨습니다. 神様ですから悪魔を止めて災いを止めることができます。 근데 놀라운 것은요. 모든 종교마다 마귀의 얘기를 합니다. 実はどの宗教も悪魔の話をします。 불교에도 마귀가 나와요. 仏教でも悪魔は出てきます。 또 힌두교에도 마귀가 나와요. ヒンドゥー教でも悪魔は出てき 이슬람교에도 ます。 마귀가 나와요. イスラム教でも悪魔は出てきます。 마귀가 안 나오는 종교는 없어요. 悪魔が出てこない宗教はありません。 다 나쁘게 말을 합니다. そしてこの悪魔が悪役を担うわけです。 근데 악마가 누군지를 모른단 말이에요. です 마귀가. が、その悪魔が何者かは誰も知りません。 바로 뱀, 마귀, 사탄이 말이에요. 蛇、サタンであるわけです。 그걸 모르니까 마귀가 나쁘다고 하면서도 뱀, 사탄을 숨기고 있어요. そのことを知らないので、悪魔を悪者だと言いながらも、蛇を拝み、竜を拝み、サタンを拝んでいま 저 す。 이번에 인도에 가가지고요. 진짜
하나님 은혜로 여러분 기도해서 살아 돌아왔습니다. 先日インドに行って本当に皆さんの祈りのおかげで守られて帰ってくることができました。 이 힌두교 축제란 걸 모르고 그걸 갔어요. なぜかというとそのシーズンがヒンドゥー教の大きな祭りのシーズンだということを知らずに行ったわけです。 5천만 명이 참가했어요. 5000万人が参加する大きな祭りで 인도 す。 사람들은 질서가 없어요. そして何か祭り盛大なたくさんの人たちが集まるともうルールとか秩序とかなくなるわけです。 고속도로 반절을 차단해가지고 그祭り를 하는데요. 高速道路の片側半分を全部規制してその祭りの行列が歩くわけですが 그 반쪽으로만 이제 차가 왔다 갔다 하는 거죠. もう片側規制をしているので残りの右側半分でだけ車が通行しないといけないわけです。 차가 계속 역주행을 한 거예요. ですからまさにずっと高速道路を逆走しているという状態になってしまいました。 그러면 이쪽으로는 절대 사람이 안 와야 하잖아요. でせめてこの右側だけが車に残されているのならばそのもう反対側から人は来てはいけませんね。 근데 와가지고 뭐 그냥 걸어가기도 하고 뭐 하여튼 질서가 없어요. なんですが規制されていない方にも人が渡ってきてそして車の中を歩いていくなどもうルールがめちゃくちゃでし 그 た。 고속도로가 그렇단 말이에요. 高速道路なのにです。 그 밤에 한 9시간을 그렇게 해서 왔습니다. それで大渋滞になってしまい約9時間かけてそのような状態から何とか抜けることができました。 너무 운전하는 택시 기사도 너무 피곤해가 졸아요. 運転するタクシーの運転手もあまりにも疲れてしまうのであに時々居眠りしているわけです。 순간에 죽을 수도 있어요. 충돌될 수가 있어요. だからもう一瞬のうちにお互い追突して事故が起きることもありえました。 그런데 이 행렬에 보니까 큰 차에다가 이제 그 우상을 싣고 행렬을 또 해요. その祭りの行列をずっと横から見ることができたわけですが大きな鎌を持ってそこに大きな偶像を乗せて担いで行列していました。 힌두교의 신, 시바 신을 이렇게 딱 만들어 놓고 그 이제 천천히 사람 걸어가는 속도로 차들이 가는 거예요. 大きなシバ神の像を人々が担いでもう徒歩で歩いていくわけです。 뭐 시바 신에 보면은 목에 이 코브라 뱀이 걸려 있어요. そのシバ神を見てみると首にコブラがかかっています。 양쪽 팔에도 다 코브라가 있어요. 両腕にもコブラを巻きつけています。 이게 이제 뱀의 왕을 섬기는 거예요. 蛇の王であるわけです。 그러니까 시바 신을 좋은 신이라고 하면서도 마귀 사탄을 함께 섬기는 거죠. ですからシバ神を良い神だと思って信じているんですが実は蛇を悪魔サタンを拝んでいるわけで 그런 す。 재앙이 올 수밖에 없죠. ですから災いが来るしかありません。 그 5천 명이 참가한 뒤에 지금요 이 유튜브로 우리 거기 있는 우리 부목사 49만 목사가 보내왔는데요. 일본의 산사태는 저리 가라요. 어마어마한 산사태로 어마어마한 사람들이 지금 피해를 받고 있습니다. 実際これほど5000万人が集まって神々を盛大に祀ったのであればじゃあ祝福されるかというとそうではなく佐久間牧師から送られてくるニュースによるともう日本の雪崩や雨による災害はもう話にならないくらい大きな大災害や土砂崩れが起こっているそうです。 일본의 야마구제리는 뭐 아무것도 아니에요. 어마어마한 산사태. 本当に日本で最近起こった大雨には比べ物にもならないぐらい大雨が降って大変な山崩れが起きてしまったと。 일본도 어디 절에나 여기 가보면 반드시 뱀 있습니다. 뱀 만들어 놓고 절하고. 日本もそうでしょう。お寺に行っても神社に行っても必ず寺があって竜があって蛇があってそれに拝んでいます。 그 존재가 바로 사탄 마귀란 걸 모르니까 그렇단 말이에요. 実はその実態が悪魔サタンであることを人々が知らないからです。 마귀는요 자기가 이 마귀가 사탄이 누군가를 모르게 합니다. 悪魔は自分の正体がわからないようにします。 성경에만 폭로해 있어요. ですがその正体を聖書だけが暴露しています。 그 사탄 뱀 마귀를 멸하시려고 그리스도가 오셔서 머리를 깨뜨렸습니다. その蛇悪魔サタンを打ち砕くために女の子孫であるイエス・キリストが来られサタンの頭を踏み砕きました。 그걸 믿어야 재앙이 떠나가요. このことを信じるとき災いが止まります。 우리 집안 대대로 내려오는 그런 저주 재앙이 다 사라집니다. 私の家で子孫代々流れてきた呪いと災いが終わります。 국가에 나오는 재앙이 사라지는 거예요. 国家に代々続いていた災いが止まります。 이것을 성경만 말해주고 있습니다. このことを聖書だけが教えています。 그걸 모르니까 사람들이 재앙을 받는 거죠. 逆に言えば人々がそのことを知らなくて災いを受けています。 노아 홍수 사건이 실제 있었습니다. ノアの洪水の事件もそうだったでしょう。これは実際にあったことです。 인간이 너무나 악해져 가지고 하나님이 홍수로 심판을 했어요. 人々があまりにも堕落して神様が洪水で裁くことを決めました。 그때 노아에게 가족에게 방주를 지으라고 했어요. ですが
ノアとその家族に箱舟を作りなさいと言われます。 방주에 들어서 들어가니까 노아 가족만 살았어요. この箱舟に入る者だけが救われ助かりました。 우리는요, 실은 노아의 그 후손들입니다. 私たちもノアの子孫です。 다른 사람이 아니에요. 우리 다 노아의 후손들이에요. 全世界の誰もがノアの子孫です。 근데 노아 가족만 살아남는데 나와보니까 다 세상에 다 노아 것이에요. ノアの家族だけが生き残ったからです。そしてその箱舟から出たところ、全世界がおのずとノアのものになりました。 그러니까 재앙에서 해결되는 것 정도가 아니라 모든 것을 다 받았던 この 거예요. ようにこの福音によって私たちの災いが止まるだけではなく、すべてを受ける祝福があります。 그게 창세기 3장 15절 복음을 아는 사람의 축복이에요. これが創世記3章15節の福音を知る者の祝福です。 노아의 세 아들이 있는데 둘째 아들이 함인데 이 손자가 니무렛이라는 사람이에요. ですが、そのノアにも3人の息子がおり、その次男であったハムの子孫がニムロデというものです。 그 니무렛 속에 사탄이 들어가지고 지가 하나님처럼 되려고 하나님의 역할을 하려고 바벨탑을 짓고 쌓고 하나님 자리까지 이게 남봤습니다. このニムロデの中にサタンが働いて、自分が神になろうと大きなバベル塔を建て、自分を偶像視します。 인간은 하나님 모르면 마귀에게 종로되는 하는 겁니다. このように人間は神様がわからないと悪魔の奴隷になって悪魔に仕えることをしてしまいます。 지가 하나님 되려고 그래요. 自分が神になろうとします。 이런 큰 재앙이 올 것을 막기 위해서 하나님께서는 아브라함을 불렀습니다. そのような時代が続くとまた災いが起こるしかありません。そこで神様は災いを止めるためにアブラハムを呼ばれました。 니무렛을 중심으로 쓴 바벨탑을 다 하나님이 다 허물어버리고 서로 다 흩어지게 했어요. ニムロデを中心としたバベル島は神様がすべて崩し全部散らばるようにします。 그때부터 말이 다 달라졌어요. 그 전까지 말이 하나 있는데 다 일본말, 한국말 다 달라듯이 방언들이 막 생겼어요. 도저히 서로 통하지 못하도록. その時から世界の言語もバラバラになり、これ以上全人類が力を合わせて偶像を立てるということはないようにされました。 예, 아브라함을 불러가지고 축복을 하십니다. また神様は災いを止めるアブラハムを召して祝福されます。 아브라함에게 이렇게 축복하셨어요. アブラハムをこのように祝福されます。 2절에 보면 내가 너로 큰 민족을 이루고 내게 복을 주어 내 이름을 창대하게 하리니 너는 복이 될지라. 創世記12章2節を見てみると、そうすれば私はあなたを大いなる国民とし、あなたを祝福し、あなたの名を大いなるものとしよう。あなたの名は祝福となる。 이 복음을 가진 아브라함에게 이 축복을 주셨어요. 福音を持っているアブラハムにこのような素晴らしい祝福をくださいました。 마귀를 꺾는 비밀을 가진 아브라함이에요. 悪魔を畜大と奥義を持ったアブラハムです。 아브라함의 이 증손자인 요셉은 애굽의 총리가 되었습니다. そしてアブラハムのひ孫であるヨセフはエジプトの総理になりました。 7년의 대기근을 해결하는 그런 주역이 되었습니다. 7年にわたる大飢饉という災いを止める主役になりました。 총리가 됐는데 그 후에 다 또 문제가 옵니다. ですが、その後また福音が失われて問題が起きてしまいます。 마귀가 있다는 걸 모르니까. 悪魔がいるということがわからないと、神様の子供であっても負けてしまいます。 잘 된다고 해서 마귀가 없는 게 아니에요. 私たちがうまくいくからといって、悪魔が存在していないわけではありません。 복음을 놓치면 또 공격해 와요. 福音を手放すとすぐにまた攻撃してきます。 그래서 마귀의 종이 돼가지고 노예가 되고 말았어요. そこでこの災いを止める福音を見失い、悪魔の奴隷になってしまいます。 뭐 아들 낳으면 다 죽음을 당하는 그런 민족 말살의 피해를 받게 됐어요. エジプトの奴隷になって息子が生まれたら殺される、そして民族そのものを絶滅させられそうになるという危機に瀕しまし 그때 た。 모세를 불러가지고 피를 발라라. その時にモーセが選ばれます。モーセに言われます。血を塗りなさい。 양의 어린 양을 잡아가지고 문설주 집집마다 피를 발라라. 子羊をほふってその血を家の鴨居と門中に塗りなさい。 근데 그 피를 보는 그 피 바르기 때문에 그 수많은 재앙이 오지 않아요. そしてこの血を塗った家には災いが来ませんでした。 12장 3절에 보면은 出エジプト記12章です。 12장 13절에 내가 애굽 땅을 칠 때에 그 피가 너희가 사는 집에 있어서 너희를 위하여 표적이 될지라. 내가 피를 볼 때에 너희를 넘어가리니 재앙이 너희에게 내려 멸하지 아니하리라. 13節、あなた方のいる家々の血はあなた方のために印となる。私はその血を見てあなた方のところを通り越そう。私がエジプトの地を打つとき、あなた方には滅びの災いは起こらない。
멸망하는 재앙이 오지 않는다. 滅びの災いは起こらない。 복음을 가지면 그래요. 福音を持つとこうなります。 이게 하나님의 약속입니다. これが神様の約束 그 です。 약속하신 주인공이 오셔서 하나님이 오셔서 십자가에 달리시고 이 사탄의 머리를 깨뜨리고 죄와 사망 모든 재앙을 해방시켜 そして 주셨습니다. この約束の主人公であるイエス・キリストがいよいよ来られ、十字架で全ての悪魔サタンを打ち砕き、全ての災いを止めてくださいました。 다 완료했다. 完了したと言われます。 주님은 실패자가 아니에요. イエス様は失敗者ではありません。 하나님 자신이기 때문에 神様ご自身ですから、 내가 다 이루었다. 完了した。す 약속하신 べ 대로 て成し遂げた。 약속하신 대로 이루었다. 約束したすべてのことを完了した。 할렐루야. 이것을 우리가 믿는 것이 바로 복음입니다. このことを信じるのが、災いを止める福音です。 예수 그리스도를 믿는다는 것은 그래 겨우 살다가 천국 가는 게 아니에요. イエス・キリストを信じるとはこういうことです。なんとか救われて天国に行くだけのことではありません。 우리가 어마어마한 아브람처럼 이 노아처럼 응답받는 것이에요. 私たちもアブラハムのように、ノアのように偉大に祝福されることです。 이 복음을 진짜 믿고 누리면 되는 것입니다. ですから、この福音を信じて味わいましょ 그래서 재앙을 막는 기도를 누림 속에 들어가야 그 응답들이 계속 됩니다. う。そして私たちが災いを止める祈りの中に入るときに、この祝福を味わい続けることができます。 우리는 하나님 자녀요, 하나님의 성전요, 하나님의 약속에 받은 그런 어마어마한 모든 것을 가진 갑니다. 私たちは神様の神殿であり、神様の子供であり、神様が約束したすべての祝福を受けたものです。 사탄을 이기는 축복 중에 최고의 축복이 사탄을 이기는 축복이에요. 実は祝福の中の一番の祝福はサタンを打ち砕く祝福です。 사탄을 나라를 정복하는 축복이에요. サタンの国を征服する祝福です。 그럴 축복을 우리에게 주시고 우리에게 강한 이 사탄을 이기는 그 망대가 되도록 하나님이 축복하셨어요. その祝福を与えた上で、私たちがサタンに勝つ強い櫓になるように、神様は祝福してくださいまし 그래서 た。 망대의 기도를 하는 겁니다. ですから、櫓の祈りをしましょう。 망대니까 いや、私たち自身が櫓ですから、 망대다운 기도를 하는 겁니다. 櫓らしい祈りをしましょう。 주님, 나는 주님이 함께 하십니다. 神様、私には主が共におられます。 성령으로 충만케 하옵소서. 聖霊で満たしてください。 주의 천사를 동원해서 하나님 나라가 내게 임하고 가는 곳마다 임하게 主 하옵소서. の御使いを使わして神の国が私の行く先々で望むようにしてください。 자에게 오력을 주옵시고 私に5つの力をください。 그리고 마귀를 완전히 꺾는 힘을 주옵소서. そして悪魔に完全に打ち勝つ力を与えてくださ 물론 い。 마귀를 결박하는 권세를 쫓아내는 권세를 이미 받았어요. 悪魔に打ち勝つ権利はすでに受けていますから、 그걸 100% 믿게 하시고 そのことを 100% 信じ 그리고 て 그걸 사용하게 하옵소서. 使えるように祈りましょ 그러면 정말 전무후무한 응답들이 옵니다. う。すると空前絶後の答えが来ます。 전무후무한 내가 인생이라는 걸 압니다. 自分の人生が空前絶後の人生であることがわかります。 과거에 많은 문제가 있고 실패했는데 그런 응답을 받은 인생이란 말입니까? いや、私は過去にこんなひどいことがあった、こんな大変なことがあった。なのに私の人生が答えられた人生だと言うんですか？ 그랬습니다. 実はそうです。 그걸 다 축복으로 바뀌어요. なぜなら、その過去がすべて祝福に変わるからです。 축복이라고 아니도록 믿는 것이 그 마귀의 일이에요. 実は祝福じゃないと思わせるのが悪魔の仕業です。 그걸 자꾸 열등감, 죄책감을 자꾸 집어넣어요. 劣等感や罪意識や、また傷を与えます。 그런 문제를 통해서 진짜 마귀가 했던 것을 알게 되고 ですが、そのような過去の問題があったからこそ、悪魔の存在がまざまざと分かりました。 그리고 내가 정말 그리스도가 필요한 것을 알게 되고 そして、なぜ自分にキリストが必要なのかが分かりました。 그게 최고의 축복이에요. これこそが最高の祝福でしょう。 그래서 정말 내 지금의 삶이 마귀와 싸우는 삶. だから今の私の人生は悪魔と戦う生活。 그래서 미래가 완전히 마귀의 나를 정복하는 삶. 未来においてはサタンの国を打ち砕く生活。 그래서 과거, 현재, 미래가 축복이죠. ですから過去、現在、未来が祝福です。 정말 우리 교회가 목사와 중직자와 성도들이 렘넌트들이 하나가 돼서 정말 전무후무한 교회입니다. 私たち福音宣教協会は牧師も副牧師も住職者も生徒方もレムナントもみんな全員が空前絶後の人生です。 그 믿어지면 미래가 꿈이 보이지고 비전이 보여요. そのことを信じるとき、未来を描いて、夢を描いていくことができます。 반드시 성취될 미래가. 必ず成就する未来をです。 저는
우리 교회의 성도들이 다 진짜 제자가 되고 私の描く未来は、福音宣教協会の全生徒方が弟子になっ 우리 て、 랩런트들이 정말 절대 서밋들이 되고 レムナントたちが絶対サミットになって、 그러면 이 숫자로만 충분히 일본 복음화 세계 복음화 할 수 私 있어요. たちだけでも十分に、そうなれば、私たちだけでも十分に日本福音化、世界福音化することができます。 그러면 다른 교회 성도들도 와 이렇게 복음성교처럼 돼야겠다. 70명 정도 나와요. そのような私たちの姿を見て、他の教会も、7000教会も、8000教会も、福音宣教教会になっていこうと変わっていくでしょう。 그리고 세계 교회도 바뀝니다. そして世界教会も変わっていくでしょう。 지금 계속 문이 열리고 있어. 그래서 한 주에 지금 계속 문이 열리고 있습니다. 実際、今も、ずっと毎週世界への門が開かれています。 그리고 밤새 꿈이 이루어진다니까요. 응답이 이루어진다니까요. 私たちがこのように描いていく夢が答えとしてその通り成し遂げられていきます。 그리고 정말 세 가지 뜰을 세우는 주역들이 되게 앞서서 そして描く未来は3つの庭を作り上げる主役になりますように。 그런 기도를 하루에 꼭 한 번씩 누리면은요 힘이 생기고 응답이 옵니다. このような祈りを毎日味わうとき、力が与えられ答えが来ま 그래서 す。 매일 하루에 한 번 아니면 세 번이라도 꼭 그걸 누리는 은혜가 있길 바랍니다. ですから1日3回この素晴らしい恵みを味わう祈りをしましょう。 주보에 있어요. 777 기도문이 있습니다. 週報に777の祈り文がありますか 그걸 ら、 읽어보세요, その通りに読んで祈ってみてください。 그러면요 힘이 생깁니다. すると力が湧きます。 다니엘은 하루에 세 번만 했는데도 이 10대에서부터 90세까지 70년 동안 총리 대신을 계속 다니엘이 했어요. ダニエルもこの1日3回の祈りを毎日した結果、なんと10代から80歳に至るまでの70年間ずっと国の総理を務めました。 70년 동안 총리 대신을 한 사람은 지금 아마 기네스북에서 그 사람 외에는 없을 거예요. 다니엘. 70年間も総理を務めたという人はきっとギネスブックにもダニエル以外はいないでしょう。 왕은 그냥 몇 명 바뀌었죠. その間に王は何人も変わり、王朝も変わったにもかかわらず 그리고 です。 다니엘만큼 지혜가 있는 사람이 없어요. なぜダニエルが70年間総理であったか、ダニエルほど知恵のある人がいなかったからです。 다 사람은요 지혜가 있는데요. 마귀가 이게 딱 지혜가 없도록 합니다. 本来神様は誰もに知恵を与えてくださいましたが、サタンが働いてその知恵を奪っていきます。 마귀가 아까 결박되고 성령 역사하면은 지혜가 생기고 체력이 생기고 다 생겨요. ですが祈りを通して私たちを妨げるサタンを打ち砕くときに、本来与えられていたその知恵が回復され、体力が回復され、 경제력이 健康が回復され、経済力が回復されます。 사람을 살리는 일이 人間関係も回復され、人を生かすようになりま 또 す。 지난주도 얘기했지만 우리가 매 시간마다 체크를 해보는 거예요. ですから先週も申し上げましたが、毎時間ごとにチェックをしましょう。 우리가 신앙생활 하면서도 이 하나님의 축복을 다 받아놓고도 늘 불신앙하고 염려하고 근심할 수가 있어요. 그게 인간입니다. 私たちがせっかく神様から全ての祝福をいただいておきながらも、そのことを失念して不信仰したり、思い煩ったりしてしまうことがあります。人間ですから。 문제 앞에서 자꾸 낙심하기도 하고 불안하기도 하고 막 그럴 수가 있어요. 問題の前で落胆してしまったり、不安になってしまったりすることもあり得ます。 그러나 이게 틀렸다고 체크하는 거예요. ですが、その状態はいけないということをチェックしなければなりません。 내가 왜 이렇게 마귀에게 질 필요가 없지? 私はこのように悪魔に騙されていてはいけないのに、 다시 새로 돌아오는 こん 거예요. な風になっている必要はないと、もう一度立ち直ることです。 내 안에 그리스도가 계십니다. なぜでしょうか。私の中にキリストがおられる 나는 からです 하나님 。 私は神様の子供だ 나는 からです 성전이다 。私は神殿だから 나는 で 왕 す。 같은 제사장이요 전도자다. 私は王である祭司であり、伝道者だ。 나는 새로운 피조물이다. 私は新しく作られたものだ。 렘넌트다. レムナントであれば、私はレムナントだ。 어른들은 나는 그리스도를 복음을 가진 大人 전도자다. の皆さんも、私はキリストの福音を持った伝道者だ。 그리고 다시 시작하는 거예요. このように思い直して、もう一度立ち上がることです。 그리고 늘 한 시간 한 번 정도 나이 들수록 일어나서 스트레칭도 하세요. このように霊的にもそうですし、また年を重ねるほど1時間に一度は立ち上がってストレッチをしたり体を伸ばしてください。 그래야 건강해집니다. そうしてこそ肉体的にも健康になり 그리고 ます。 한 시간에 한 번씩 꼭 다시 심호흡하고요. そして1日に1回、こう 아니 やって 한 시간에 한 1時間に1回、このように心を切り替えながら呼吸もして、 그러면요 아주 건강해져요. するととても健康になります。 그리고 멀리도 찾아보고 また、目の前のことばかり見るのではなく、遠くに視線を向けてく 우리 ださい。 아디엠 목사님 눈 수술해서 감사하게 이제 회복돼서 오셨는데
안경 쓸 필요 없어요. 뭘 쳐다보면 안경 필요 없어요. 今、アイデン牧師が目の手術が無事に終わり、今無事回復され、もちろんまだ眼帯はつけられていますが、視力のためにも遠くを見て広く見てください。 늘 이게 뭐 게임하고 또 뭐 이렇게 컴퓨터만 보다가 몇 시간 하면 안 돼요. 한 시간마다 쉬고 좀 멀리도 보고. スマホを見たり、テレビを見たり、パソコンを見たり、それが何時間も続いてはいけません。1時間に1回は顔を上げて、そして遠くを見て、 그러면요 시력도 좋아지고. すると視力も回復します。 아니 정말 우리가 마귀에게 이기는 영육간에 승리하는 그런 것을 자꾸 생각을 합니다. 私たちが悪魔に霊肉ともに勝利する権限を持っていることを毎時間思い起こしてください。 그건 매사가 최선할 수밖에 없어요. するとすべてのことにおいて最善をすることができます。 매사가 잘 되게 됐어요. 最善すべてのことがうまくいくようになります。 결국은 한 사람이면 자신이에요, 자신. そしてただ一人自分自身を生かすことです。 다른 사람 때문에 속상할 것이 없어요. すると他の人のせいでどうこうすることがありませ 다른 ん。 사람 때문에 화낼 것도 없어요. 他の人のせいで怒ったり腹を立てることもありません。 내가 강해지면 다른 사람은 다 살기도 했어요. 自分が強くなれば他の人まで生かすことができるからで 다른 す。 사람의 문제가 아니라 내가 문제예요. あの人のせいではなく実は自分が問題なのです。 내가 강해지면 다 살아난다니까. 自分が強くなれば全員生かすことができます。 누구 핑계 댈 것도 없어요. 誰かのせいに言い訳をする必要もありません。 그래서 내가 강해지기 위해서 기쁘고 自分が強くなるためにいつも感謝して喜んで、 늘 막 화내고 그러면은 약해져요. いつも怒っていて腹を立てていたら弱くなるしかないでしょ 늘 근심하면은 병이 생겨요. う。いつも心配して思い煩っていたら病気になってし 그래서 まいます。 성경은 항상 기뻐하라. ですから聖書はいつも喜んでいなさい。 쉬지 말 기도하라. 絶えず祈りなさい。 범사에 감사하라. すべてのことについて感謝しなさい。 할렐루야. 이래야 사단이 벌벌 또 도망가는 거예요. こうしてこそサタンが触れ上がって逃げ出します。 거기서 시험될 때는 진짜 어마어마한 응답이 옵니다. そしてこのことを持続できるとき素晴らしい答えが来ます。 그래서 그것이 재앙을 막는 기도예요. ですから私たちの祈りは災いを止める祈りです。 특별히 계속 흑암을 걸박았어요. 暗闇を打ち砕く祈りを続けましょう。 나의 약점을 알고 공격하려고 하는 사단아 주의 숨을 결박받았어요. 私の弱点をよく知って攻撃する悪魔はイエス・キリストの皆によって完全に打ち 우리 砕かれよう。 가정과 가문의 역사는 흑암은 결박받을지어다. 私の家庭と家計に働く悪魔はイエス・キリストの皆によって打ち砕かれよう。 나의 현장의 역사는 흑암은 결박받을지어다. 私の現場に働くサタンは打ち砕かれよう。 저는 일본의 역사는 흑암을 계속 결박합니다. 私は日本に働くサタンをずっと縛っています。 천도운동이 아니라도록 제자가 일어나지 못하도록 방해하는 흑암은 결박받을지어다. 伝道運動が起こらないように、弟子が立てられないように邪魔をする悪魔を縛っています。 자, 그러면 세 번째는 그러면 재앙을 막는 사명이 생겨요. すると三つ目、災いを止める使命が生まれます。 내가 강해지면은요 사명이 생겨요. 自分が強くなれば自分のことでどうこうではなく神様の使命をつかむことができます。 아, 창세기 3장 15절 이 원색 복음을 몰라서 사람들이 멸망받구나. 人々がこの創世記3章15節の現職福音を知らなくて災いを受けている。 교회를 오래 다녀도 창세기 3장 15절 복음을 몰라가지고 마귀에게 늘 당하는구나. 教会に長いこと通っていても創世記3章15節の現職福音を知らなくてサタンに攻撃されっぱなしになっている。 이 복음을 전 모든 사람들이 알려야겠다. この現職福音をすべての人に知らせたい。 그런 마음이 생긴다니까요. このような思いが生まれます。 바울이 그랬어요. パウロがそうでした。 그래서 바울이 내가 이 에베소만 전도한 것이 아니라 이 로마도 ですか 봐야 ら 되라. パウロはエペソで大きな伝道を成し遂げた後にもそれにとどまらず私はローマも見なければならないと言いました。 이게 하나님이 기뻐하는 사명이에요. これこそが神様の喜ばれる使命です。 많은 사람들이 바울 당신 그거 가면 안 된다고 多 그랬어요. くの人たちが言ってはいけませんとパウロを止めました。 바울이 하는 말이 내가 이 복음을 하나님이 이 은혜의 복음을 전하는데 내 생명도 조금 더 아끼지 않는다. ですがパウロはこの命の福音を伝えるためならば私は自分の命を少しも惜しいとは思いません。 목숨을 아끼지 않는 사람이 어디 있겠어요. 命を惜しまない人はいないでしょう。 그런데 목숨보다 더 귀한 사명이 있다는 것을 바울은 발견했다. ですがその命よりも大事な使命があることをパウロは知っていました。 근데 그런 사람은 안 죽어요. そのような人は最後まで生き残ります。 목숨 살리려고 하면 죽어요. 自分を大事に、五章を大事にしているとむしろ早くに命を落とします。 정말 이 목숨보다 더 값지는 것이 발견된 사람은 산다니까. 自分の命よりも価値あるこの素晴らしい使命を使った者は最後まで生き残ります。 그래서 그걸 전하기 위해서 예루살렘에 갔습니다. パウロはこの大事な福音を伝えるためにまずはエルサレムに行きました。 바울 너 잘 만났다. 너 잘 왔다. 다 죽이려고 그랬어요. エルサレムにはパウロを待ち構えていたユダヤ人がいましたのでパウロを殺そうと待ち構えていました。 근데 다 하나님이 백부장 시켜가지고
딱 안전하게 했어요. ですが、リンチにあって殺されないように、神様がローマの100人隊長を動かしてパウロを守ります。 바울에게 또 이렇게 말해요. その後、またパウロに御声があり 또 ました。 예루살렘에서 나를 증거한 것처럼 이 로마에도 증거해야 한다. エルサレムで私を述べ伝えたように、ローマでも証しをしなければならない。 바울은 2년 동안이나 카이사르에 잡혀 있었어요. パウロはその使命を掴んで、2年間の間はカイザリアで交流されていました。 총독들이 어떻게든 이스라엘 사람들, 유대인들 마음에 들게 하려고 재판을 거기서 예루살렘에서 하려고 그랬어요. ユダヤ総督がなんとかユダヤ人の人気取りをするために、ユダヤ人の評判の悪かったパウロをこのユダヤ州でなんとか解決して裁判しようとしていたわけです。 바울은 알아요. ですがパウロは知っていました。 내가 예루살렘에 가서 재판받는 동안엔 자기가 죽는다는 것도. 自分がこのエルサレムで裁判を受けたらローマに行けず殺されてしまうことを知っていました。 내가 지금 사명이 있는데 괜히 필요 없는 죽음 할 필요 없지. 自分はローマに行くという使命があるのにユダヤで死ぬわけにはいきません。 나는 카이사 앞에 가서 재판을 받겠다. ですから私はカイザルの裁判を受けますと上告します。 그러니까 이 로마에 보낼 수밖에 없어요. 法の制度がそうなっているのでローマに送るしかありませんで 그래서 した。 바울을 태워서 이제 백부장이 인솔해서 로마로 가게 됩니다. そしてこのパウロを100人隊長が連れて今ローマに向かっている最中であるわ 그래서 けです。 카이사라는 데가 총독 관저가 있는데 거기서 출발해가지고 무라라고는 이제 섬으로 갑니다. 항구로 갔습니다. ユダヤ州のカイザリア総督府があるところですが、ここを出発して港町にまず行きます。 무라라고는 항구에서 마침 저 이탈리아 로마로 가는 국제선 배가 있었어요. そしてちょうどその港にイタリアに向かう国際線の船がありました。 다시 말해서 카이사르에서 무라라는 항구까지 올 때는 작은 배였어요. この、カイザリアから港村まで来るまでには小さな船で来れば済む話でした。 로마까지 가려면 큰 배를 타야 해요. ですがそこから海を渡ってイタリアローマに行こうとすると大きな船に乗り換えないといけません。 알렉산드리아는 큰 배였습니다. アレクサンドリアという大きな船でした。 근데 그때가 겨울이었어요. ですがこの時の季節が冬です。 시중에는요 겨울철에 굉장히 파도가 셉니다. 地中海は冬はとても海が荒れます。 그런데 출발해가지고 겨우 미양이라는 곳에 도착했어요. ですがそのような悪天候の中も押してなんとか途中の港に着きます。 미양이라는 것은 아무것도 없어요. 조만 섬이기 때문에 조만한 그 항구이기 때문에 한 3개월 동안 겨울을 나야 하는데 봄까지 기다려야 하는데 그게 불편한 곳이었어요. ですがこのミアンという港はとても小さな港でこれから船を出せない一冬の間をここで過ごさないといけないんですがそうするにはとても不便で船乗りにも評判の良くない港でした。 그러니까 이제 선장이나 백부장이나 이런 사람들은 그래도 기왕 한 3개월 지낼 바에는 좀 좋은 데 가서 빠찡어도 하고 가라오케도 하고 그런 데 가고 싶으니까 조금만 더 가면은 저 좋은 항구가 있는데 왜 여기서 아무것도 없는 이 시골 항구에서 보내냐. 이 바울 말을 무시했어요. そこでパウロはここに留まりましょうと言ったのですが船長も船乗りもまた100人隊長もどうせ一冬過ごすのであればもっと娯楽のある大きな港町に行きたいとなんでこんなところに留まって何ヶ月も過ごさないといけないんだということでパウロのここに留まりましょうという反対を押し切って次の航海に出るわけです。 너 크리스찬이 너는 술 담배 안 지만 나는 술 없으면 못 산다. 저 가라오케 안 가면 안 된다. 이런 식이죠. つまりクリスチャンだからあなたはお酒やタバコ飲まないかもしれないが自分はもうお酒も飲みたいしパチンコだってしたいし行きたいというわけです。 그래서 출발한 거예요. それでパウロの反対は無視されてそして出港することになりました。 출발하자마자 폭풍이 만나가지고 완전히 보름 동안 완전히 사경을 완전히 살 가망성이 전혀 없었어요. ですが出港した瞬間に嵐に出くわしてしまいもう半年の間太陽も見えないほど生き残る希望は何一つない状況になってしまいました。 그때 주의 천사가 나타나서 바울에게 이렇게 말합니다. そこで主の御使いが現れてパウロに言ったわけです。 27장 24절 맞습니다. 使徒の働き27章24節です。 바울아 두려워하지 말라. 내가 가이사 앞에 서야 하겠고 또 하나님께서 너와 함께 항해하는 자를 다 내게 주셨다 하였으니. 恐れてはいけませんパウロ。あなたは必ずカイザルの前に立ちます。そして神はあなたと乗船している人々を皆あなたにお与えになったのです。 바울 한 사람 때문에
함께 탄 276명을 하나님이 살리시는 거예요. パウロの一人のために共に同船していた276人も神様が守ってくださるわけ 자연의 です。 힘을 인간이 쉽게 막을 수가 없어요. 自然の力を人間が止められますか？ 그것을 막을 수 있는 분은 하나님뿐이에요. 止められるのは神様だけです。 이유가 있을 때 막았습니다. 神様は理由があるときに止めてください 하나님의 ます。 절대 목적인 이 복음 전도 때문에. 神様の絶対目標である福音伝道の使命を持っているとき、 그때 하나님의 역사가 일어나요. その時神様の宮座が起きます。 홍해 바다를 그냥 아무 때나 갈라지지 않겠죠. 当然航海を切り開く時だって暇つぶしで何の用もないのに切り開いたりはしないでしょう。 또 요단강도 갈라졌어요. ヨルダン川もせき止められま 아무 した。 때나 또 요단강이 갈라지지 않죠. 何の用もないのにヨルダン川をせき止めたりしないで 그런 しょう。 초자연적인 일들이 벌어지는 거예요. ですが神様の使命をつかむときに超自然的な宮座も受けます。 아니, 여러분 가문을 살리겠다. 여러분 가문에 특별한 일이 벌어지고. 皆さんの家紋を生かすと決めたとき、皆さんの家紋に特別な宮座が起きます。 내가 사업을 한다면 내 사업을 통해서 하나님의 하나가 그 세계복음을 하겠습니다. 私がこの使命を持って事業をする。私の事業を通して神様の願う伝道宣教で災いを止めます。 그 회사의 사업에 특별한 일이 そ 벌어지죠. の使命を持つときに、その会社に、事業に特別な宮座が起きます。 일본이 나라는 누구나 어느 나라보다도 재앙을 많이 받은 나라예요. また、この日本は他のどの国よりも災害や災いの多い国です。 그걸 가장 아픔을 아는 나라예요. その痛みを一番よく知っているのが日本人でしょう 근데 。 일본 사람은 잘 왜 왔는지 몰라요. ですが日本人はなぜこんな災いが絶えないのかわかりません。 성경이면 알려주죠. 聖書はなぜなのか教えています。 우리가 전도운동하라. 私たちがそこで伝道運動をします。 아멘. 전도운동하라. 私たちが伝道運動をしましょ 진짜 일본을 통해서 세계복음하라. う。そして日本を通して世界福音化をします。 모든 게 바뀌어집니다. その時完全に覆されます。 그리고 바울이 죄인이었는데 이제는 주도권을 잡습니다. パウロもこの災いを止めたことによって、それまでの囚人という身分から主導権を持つ人間に変わります。 여러분들이 안심하라. 皆さん安心しなさい。 이제 밥도 먹어라. 恐れてはいけません。食事をとって一息ついてください。 한 명도 죽지 않는다. なぜなら一人も死なないからです。 하나님 나한테 神様が 말씀했다. 私におっしゃいましたから大丈夫。 완전히 죄인이 주도권을 잡게 こ 됐어요. のように囚人の身分だったはずが、その船の主導権を持つリーダーに変わりま 그래서 す。 다 살려냈어요. そして全員を生かしました。 그래서 우리는 정말 이 사명 가졌으면 주도권을 잡게 됩니다. 私たちも同じで使命を持つと主導権を持つようになります。 우리가 그런 응답을 하나님 주셨어요. このような答えを神様がくださいました。 그래서 이 복음을 안다는 것이 얼마나 복이고 この福音を知るということがどれほどの祝福でしょう。 이것을 정말 누려서 증인이 돼서 사명을 회복하는 주역들 되기를 주의 이름으로 축복합니다. この福音を祈りで味わい、使命を回復する主役になることを願います。 거듭 말씀드립니다. 우리 성도들이 숫자가 충분합니다. 繰り返しますが、数が問題ではありません。今の生徒の皆さんで十分です。 한 사람 한 사람 사명 가지. 皆さん一人一人が使命を持てば十分です。 사명도 없이 그냥 교회 왔다 갔다 하는 것을 그냥 성도라고 그래요. 使命もなく、ただ教会に行ったり来たりする人を信徒と言います。 그러면 약해요. でもこれだけでは弱いです。 그리고 절대 말씀을 들어도 나와 관계없는 말이다. 그렇게 들려요. 御言葉を聞いても、これとは自分とは関係ないと切り捨ててしまいます。 사명을 가지면 나한테 주시는 말씀이라고 믿어져요. ですが使命を持つと、この御言葉は私に対する御言葉だと掴みます。 사명이 있으면요 기도가 되어져요. 使命があると、その御言葉を掴んで祈るようになります。 내가 강해지면 되는다. 私が強くなればいいんだ。 내가 한 사람이 되면 충분하다. 私一人で十分に生かすことができる 그럼 。 기도가 되어진다니까. すると祈りになります。 그래서 그 주역에 주는 축복들을 다 누리게 될 줄 믿습니다. 皆さんお一人お一人がこの使命の主役になる祝福を受けることを願い 우리에게는 ます。 그런 많은 체험을 주셨어요, 하나님이. そして神様は私たちに同じ体験を何度もくださいました。 정말 이 복음이면 재앙이 막 この福音で災いが止まるということを 우리는 体 많은 験してき 체험을 ま 받았어요. したでしょう。私たちはたくさん体験してきました。 그래서 증인으로서 ですからその証人として 정말 하나님의 사명 가지는 그런 재앙을 막는 주역이 될 줄 믿습니다. 使命を持って災いを止める主役になることを願います。 기도하겠습니다. 祈ります。 하나님 감사합니다. 神様は感謝します。 저희들에게 정말 복음을 주시고 私たちに福音をくださり、 재앙을 막는 기도를 하게 하시고 災いを止める祈りをし、 정말 사명을 붙잡고 가게 하심을 감사합니다. 災いを止める使命をつかむようにされ感謝します。 이 시간에 기도합니다. 今祈ります。 이 언약 속에 있는 절대자들 우리 성도들에게 이 시간에 모든 질병과 문제를
주 예수 그리스도의 이름으로 완전히 해결해 주시고 この使命をつかんだ絶対弟子である全生徒方のすべての問題、病、主が癒して解決してください。 새로운 출발할 수 있도록 큰 은혜와 믿음을 주시고 新しいスタートを切れるように大きな信仰と恵みをください。 절대 불가능, 절대 가능으로 축복해 주옵소서. 絶対不可能が絶対可能になる祝福をください。 재앙을 막는 주역들이 되도록 축복해 주옵소서. 災いを止める主役になるように祝福してください。 일본 재앙이 사라지고 일본을 통해서 세계복음하는 그런 주역들이 되게 해 주옵소서. 日本の災いが消え去り、日本を通して世界が福音化される祝福をください。 후대들이 세계 살릴 수 있도록 축복해 주옵소서. 次世代が世界を生かすようにしてください。 예수 그리스도의 이름으로 기도드렸습니다. イエス・キリストの皆によってお祈りします。アメンアーメン。